ఈరోజు అయితే ఎందుకో ఇది బండి ఆన్ అవ్వలేదు, ఏమైందని చూస్తే సో నా గెస్ అయితే ఎయిర్ ఫ్లో అనేది ప్రాపర్గా లేదనుకుంటున్నా. సో అందుకే సౌండ్ మారిపోయింది నా బండిది. ఇది ఇప్పుడే స్క్రూ ఓపెన్ చేసిన, ఇంకో స్క్రూ ఓపెన్ చేయాలంటే ఈ ప్యానల్ ఓపెన్ చేయాలి. సో ఆలోచిస్తున్నా ఓపెన్ చేయాలన్నా వద్దా అని. సో చూద్దాం. సో మనకైతే ఎలా ఆక్సిజన్ అయితే మనం ఎలా తీసుకుంటామో మనకి దీనికి కూడా బండికి ఆక్సిజన్ ఫ్లో అవ్వడం కోసం మనకి ఎయిర్ ఫిల్టర్ ఉంటుంది. సో ఎప్పటికైనా ఎయిర్ ఫిల్టర్ అనేది చాలా ఇంపార్టెంట్. ఎంత కండిషన్లో ఎయిర్ ఫిల్టర్ ఉంటే అంత మంచిది. సో నాకు అయితే 5000 కిలోమీటర్స్ మారుతుందో 2000 కిలోమీటర్స్ మారుతుంది. సో ఎవ్రీ టైం ఇది ప్రాపర్గా మెయింటైన్ చేసినప్పుడే బండి యొక్క మైలేజ్ కానీ ఈజీ ఇంజన్ స్టేన్ అవ్వకుండా ప్రశాంతంగా ఉంటుంది. సో లాంగ్ లాస్టింగ్ ఉంటుంది. సో దీన్ని ఎప్పుడైనా మనం సర్వీస్ సెంటర్కి వెళ్ళినా కానీ ఎప్పుడైనా మనం దీన్ని చూసుకోవాలి ఎప్పుడు. సో ఇది మ్యాండేటరీ చేస్తున్నా. సో మనకి ఇక్కడ ఉంటుంది స్లాట్. ఇక్కడ కింద నుంచి మనకి కనెక్షన్స్ ఉంటాయి. సో ఆక్సిజన్ ఇంజన్కి వెళ్ళడానికి కోసం. సో దీనికైతే మనకి 2 నోసెస్ ఎలానో దీనికి 2 నోసెస్ లాగా ఉంటుంది ఇది. సో ఇది నాకు డిఫరెంట్ కనిపిస్తుంది. సో ఇట్ సైడ్ 2 స్క్రూస్ ఉంటాయి, ఇట్ సైడ్ 2 స్క్రూస్ ఉంటాయి. ఇట్ సైడ్ కొంచెం కష్టం ఉంటుంది మనకి. రూపాయలు ఇరికింది. అదే ఇగో ఎంతైనా మనమే మెకానిక్సే. సో వాళ్ళకు ఉన్నంత పర్ఫెక్షన్ మనకు ఉండదు, కానీ మనం కూడా పర్ఫెక్ట్ అవ్వాలి. ఎందుకంటే యాజ్ ఎ బైకర్ వీ నీడ్ టు బీ. ఎందుకు అంటే ఏదైనా సినారియో ఇలాంటిది వచ్చినప్పుడు మనకి తెలవాలి కదా ఏది ఎక్కడ ఉంటుంది ఏంది సంగతి అని. సో ఇప్పుడైతే పెట్టినా రికార్డింగ్ ఆఫ్ అవుతుంది. ఏం కాదులే కానీ ఆటోమేటిక్గా అదే ఆఫ్ అవుతుంది. రికార్డింగ్ ఆఫ్ అవుతుందా? కాల్స్ వస్తున్నాయి. అదే అచ్చా కాల్స్ వస్తున్నాయా? మాటికి కాల్స్ వస్తున్నాయి. కిట్టు అంటే ఓకే కిట్టు కాడా? కిట్టు ఇంకా అన్న కూడా చేసాం. అన్న కంటిన్యూస్ చేస్తాం. లేపు ఈ ఫోన్ 1 TB చేసిన. లేదు ఎందుకు స్టోరేజ్ ఎక్కువ అనిపిస్తుంది. అంటే కొన్ని సిస్టంలకు మార్చి. ఓకే. సో ఇప్పుడైతే కొంచెం చూడండి. సో ఇప్పుడైతే ఫిట్టింగ్ అయిపోయింది. సో దీనికి ఎట్లయినా మనకి ఈజీ యాక్సెస్. అరే నేను టూల్ కిట్ మర్చిపోయాను. ఎప్పుడైనా ఏ బండి అయినా మనం టూల్ కిట్ కూడా మ్యాండేటరీ. సో గుర్తుంచుకోండి. ఇలాంటప్పుడు మనకి ఇప్పుడు నేను అనుకోకుండా ఇప్పుడు దీన్ని యూజ్ చేయాల్సి వచ్చింది. ఇంకోటి ఏంటంటే మనం ఏదైనా లాంగ్ డ్రైవ్ వెళ్ళినప్పుడు అయితే బండిలో ఉన్న ఎవ్రీథింగ్ మనము ముందే తెలుసుకోవాలి.
సో మనమైతే ఫిట్ చేసేసాం. సో ఇంతకుముందు అయితే మనకి బండి స్టార్ట్ అవ్వలేదు, అంటే స్టార్టింగ్ ప్రాబ్లం వచ్చింది. ఎందుకంటే దానికి ఆక్సిజన్ అందకుండా ప్రాబ్లం అయింది కాబట్టి బండి ఆన్ అవ్వలేదు. సో ఇప్పుడు కొంచెం నేను దాన్ని క్లీన్ చేసి మళ్ళీ పెట్టినా కాబట్టి సో ఇప్పుడు నాకు సౌండ్ క్లీన్ అనిపిస్తుంది. ఇంతకుముందు నాకు సౌండ్ బండి సౌండ్ ప్రాపర్ అనిపించలేదు. ఇప్పుడు కూడా నాకు ఇంకా ప్రాబ్లం అనిపిస్తుంది. ఈ సౌండ్ ఇప్పుడు దీంట్లో మారుతుందో మరి నాకు ఏందో నాకు అర్థం కాలేదు. సో నేను షోరూంలోకి వెళ్ళాలి. ఒక ఆర్పిఎంకి వెళ్ళిన తర్వాత దానికి ఆక్సిజన్ అందట్లేదా ఏమవుతుందో అని నాకు అర్థమవుతలేదు. సో మేబీ నేనైతే ఈరోజైనా రేపన్నా షోరూమ్కి వెళ్ళాల్సింది. అయితే నేను ప్రాబ్లమ్ రిజాల్వ్ అయిపోద్దేమో అనుకున్నా. సో చూద్దాం. సో ఇలాంటి మరికొన్ని వీడియోలు కావాలి అంటే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ హైదరాబాద్ కా కౌశిక్.